นะครับ ขอบคุณกำลังใจกันแล้วกันครับ น้ำกลนมาเนี่ย ศรีสะเกษ คนแรกนะครับ ที่ทำงานเป็นใส่ได้สามเดือนแรก คิวงานปีหน้าก็หลายอยู่ศรีสะเกษคือเก่าแม่พี่น้อง คิวงานปีหน้า 100 กว่า ปีฮื้ออีกก็ 100 กว่า แต่นี่ไปหามื้ออื่น มื้ออื่นนี่มันสิมีมื้อนอนได้บ่พี่น้อง แล้วก็พี่น้องครับ ผมมีกำลังสังเกตจากวงใหญ่ ตอนนี้เรามีรถแห่สองหน่วยแล้วนะครับ สองคันแล้ว รถแห่สาวน้อยเพชรแพงสองหน่วยครับ มานี่ก็บ่แพงครับ ที่แรกมันจะเป็นแสนหมดละ แล้วก็จะว่าแพง 45,000 45,000 45,000 นะครับ ลำเพลินเต้ยเสด็จหน่วยหนึ่ง ครับ 3 ชั่วโมง 45,000 จ้า ได้ครับ ติดต่อได้เลย ขอบคุณพี่น้องทุกกำลังใจกันแล้วกันครับ ศิลปะอีสานบ้านเฮา บุญกฐินพระเวส ในขอบเขตสงกรานต์ผ่านมา อีสานบ้านเฮาเรื่องราว เสียงพิณเสียงแคนขาดบ่ได้ครับ มีงานบุญงานบวชที่ขาดบ่ได้ครับ นั่นก็คือพวกคอนเสิร์ตศิลปะวัฒนธรรมอีสานครับ นั่นก็คืออีกหนึ่งคอนเสิร์ตคณะกลองยาว กลองยาว มาแล้วบอก มาแล้วบอก กลองยาวครับ กลองยาวดังจากเมืองมหาสารคาม พี่น้อง